హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు నేను ఒక హెల్త్ టిప్ చెప్దాం అనుకుంటున్నానండి. అది ఏంటంటే చిన్నపిల్లలకు సంబంధించి. ప్రెసెంట్ వెదర్ అనేది చేంజ్ అయింది కదా, రైనీ సీజన్, వానలు తెగపడుతూ ఉన్నాయి, పిల్లలకి జలుబులు దగ్గులు చేస్తూ ఉంటాయి కదా. వాటికి నేను ఒక న్యాచురల్ రెమెడీ చెప్దాం అనుకుంటున్నాను. ఎందుకంటే డాక్టర్స్ వాళ్ళు మెడిసిన్స్ ఇచ్చినా వాటి వల్ల పిల్లలకి త్వరగా క్యూర్ అవ్వదు, వాటి వల్ల పిల్లలకి ఏంటంటే తెవడ చేరడం ఇలా ఉంటుంది కదా. సో కాబట్టి నేను ఒక న్యాచురల్ రెమెడీ అని చెప్దాం అనుకుంటున్నానండి. అది ఏంటో కాదు, తులసి ఆకు. తులసి ఆకు రసాన్ని మనం ఏం చేస్తామంటే, ఇది ఫస్ట్ ఇలా కొన్ని ఆకులు తీసుకున్నాం కదా, ఈ ఆకులు ఇదిగోండి చూడండి. వీటిని ఏం చేస్తామంటే ఇప్పుడు బాగా నలిపేస్తామన్నమాట. ఇదిగో చూస్తున్నారు కదా, ఇలా నలుపుతూ ఉంటే ఏంటంటే కొంచెం తులసి రసం అనేది వస్తూ ఉంటుంది. ఇదిగో చూడండి, ఇలా బాగా నలిపిన తర్వాత మనకి రసం అనేది వస్తుంది. దీన్ని ఒక ఉగిల్లోకి తీసుకోండి. ఇదిగో చూడండి, పిండుతుంటే రసం వస్తుంది కదా, అదిగో చూసారు కదా, రసం వచ్చింది కదా. దీనిలో ఏంటంటే ఫీడింగ్ ఇచ్చే తల్లులు ఉన్నారనుకోండి, అంటే ఇది 3 months బేబీ దగ్గర నుంచి ఇవ్వచ్చండి మనము. అంటే ఒక ఏజ్ని బట్టి వాళ్ళకి ఇచ్చే క్వాంటిటీ అనేది ఉంటుంది. 3 months బేబీ అంటే ఒక 2 drops, అలా అలా ఏజ్ పెరిగే కొద్దీ కూడా మనం కొంచెం క్వాంటిటీ అనేది పెంచుకుంటూ వెళ్ళొచ్చు. దీనిలో కొంచెం ఫీడింగ్ ఇచ్చే తలలు కొంచెం తన పాలను వేసేసి కలిపేసి బాబుకి మనకు పాపకు కానీ పట్టిస్తే ఏంటంటే వాళ్ళకి వెంటనే రిలీఫ్ అనేది ఉంటుంది. కానీ ఇది ఒకటి ఏంటంటే 4 daysకి ఒకసారి పట్టాలంటే రెగ్యులర్గా పట్టకూడదు, బాగా వేడి చేసేస్తుంది పిల్లలకి. కాబట్టి చూసుకొని వాడుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అండ్ కామెంట్ ఫర్ దిస్ వీడియో.